অইতো, কিলা অইতো, আমি পারতাম অইবো তবে। দেখো চাইন বা হুনা। না রে বা, ও বছর মাতো না কেনে? ও তুমিও যেতা করছো রে ভাই। ও শান্ত, আয় রে, ও একটা গাই। একটা গান গাইবা, দূর বাবা, হালি হতার ধরে। ও শান্ত রে, আয়, আয়, একটা গাইবে। গান একটা গাই, আয়। আয় রে ভাই, মনে মনে করিও, ওটা উতলি গেছে। আমি নাই, তারা। আমারে একটাও কিন্তু আমি পারি না। ইতা পারি না বা, দূর। এরে তুমরার ভাবনা জানো মই দিরাম। এর আরো মাত রইছে। যে কথাটা একবারে গুরুত্ব দিয়া হুনো, গান বাদে আমি ভাত খাওয়া যাইমু আবার। আবার আইমু। আমি এখনো খাইছি না। নানার লগে গিয়া খাইমু। অয়, অয়, তুমি তো পেট পেট অইয়া বইয়া খাইয়া আইছো, তুমার বউয়ে খাওয়াইয়া দিছে রে ভাই। আমার মনো করো আইনো নাই। আমার মাই বেটি ইনো আছইন, আমারে খাওয়াইবা, আমারে খাওয়াইবা। তো যে কথা কইতাম আছলাম, আমরা সিলেটর মানুষ। অয়। যে কথাটা আমি কইতাম আছলাম, সিলেট, প্রায় সময় আমি সিলেটি ভাষায় কথা বলি, সিলেটি ভাষায় নাটক করি, অনেকে সিলেটি মাতরায় নি বা। আরে বাবা, তুমি সিলেটর মর্ম কিতা বুঝবায়? সিলেটর মর্ম তুমি কিতা বুঝবায়? তুমি একবার সিলেটরে লইয়া রিসার্চ করো, দেখবায় নে সিলেট কি জিনিস। বিশ্বর মাঝে সবচেয়ে নাম্বার 1 ভাষা অইলো ইংলিশ, যাকে ইংরেজি বলা হয়। 2 নম্বর ভাষা অইলো সিলেটি। আমরা গর্বিত, সিলেট আমরার বাড়ি। বাংলা ভাষারে আমি যথেষ্ট শ্রদ্ধা করি, যেহেতু আমার মাতৃভাষা। কিন্তু বিশ্বর মাঝে চিত্রিতে বেশি অইলো গিয়া সিলেটি ভাষাটা। নকুল কুমার বিশ্বাসে কইছইন, দুনিয়াতে সিলেট জেলাই সবচেয়ে বড়। যে দেশো গেছইন, অউ দেশো গিয়াও দেখছইন হাজার হাজার লাখ লাখ সিলেটি। এই দেশর মানুষ যদি, বিশেষ করি সিলেটর মানুষ যদি একবার হকল সিলেট আইতো, আস্তা বাংলাদেশো জাগা অইতো না। অতএব ক্রমান্বয়ে মানুষ বিভিন্ন দেশে আছে, থাকবো। সেদিন ভাইরাল এক জিনিস অইছে, ওই যে কইলা আমার নাতিয়ে ফেসবুকো দেখাইছে। কইলা প্রবাসী, যে প্রবাসীর গেছে, প্রবাসী হকলর গেছে আমরা ঋণী। আপনারা আরোকবার চিন্তা করবা, যে কথাটা আমি কইতাম চাইরাম, দরকারি কথা এগুলা, যে প্রবাসী হকলর গেছে মেয়েরা বিয়া বইতো চায় না। এটা ভাইরাল অইছে, এটা আমার মুখর কথা নায়, নানা ভাই আরোকবার ঢুকিয়া দেখইন যে ইউটিউবর মাঝে। প্রশ্নটা অইলো আমার অউ জাগাত, তুমি মনো কয় গো, তুমার আম্মায় বিয়ার মাত এখান দিছলা আমার প্রবাসীর গেছে, গছিছে না। তুমি উঠিয়া কইরায় প্রবাসীর গেছে বিয়া অয়, কিন্তু ঠিক নায়। প্রবাসী ভাইয়াইন্তর গেছে আমরা চিরঋণী। প্রবাসী হকলে যদি রেমিটেন্স না দিতো, বাংলাদেশ অচল অইগেলো অনে। এবং এই সিলেটি, বিশেষ করি আমার সিলেটি, যত সিলেটি আছে বাংলাদেশ মনে হয় অত, বাংলাদেশর এত প্রবাসী নাই যত সিলেটর প্রবাসী হকল আছে। তো ইটা আমরা খেয়াল রাখা লাগে। তো যে মাতটা আমি টানিয়া আনছি, আপনারার ভালোবাসা সহযোগিতায় আজকে আমি শাহেদ মোশাররফ থাকি কটাই মিয়া অইছি। শুধু আপনারা একজন দুইজন তিলে তিলে। সেদিন আমার এক মাত আইছিল, নানা ভাই আইছিল, এক মাত, বাকি গেলা যাইও না, না করলাম। আমারে জিকার, ভাঙ্গিয়া কইলেও বিয়ার মাত। ইনো ভাঙ্গার জাগা নি, বিয়ার মাত আছে, তো কিন্তু অইছে তোর। উঠিয়া কয়, আপনা ধনী যেটা, আমি বলে, আমার চেয়ে ধনী আর সিলেট কে? আমার চেয়ে গুষ্টি বড় আর কে? 10 লাখ মানুষ আমার। আস্তা বিশ্বর মাঝে 10 লাখ ভক্তবৃন্দ আছে, আমার লাগি মরি যাইবো, আমার ভাই মরতো নায়। এ কইব, তোর খাইছলতে তুই মরগি যা, কিন্তু আমার ভক্ত মাইর ধরি দিব, ইলা ধরছে। বুঝছইন নি? তো বাংলাদেশর মাঝে আমি আবারও আনলাম, যেতার লাগি যাউক্কা সিলেটি আগুয়াই, এর লাগি আমরা একটু হইন মারা খাইলে, বুঝছইন নি? হইন মারা খাইলে। আমরা যত টেকা ফেসবুকর তলে খরচ করি, এমবির তলে খরচ করি, ইটা প্রমাণ করিয়া দিমু। জুমুর যদি আমরা এসএমএস করতাম পারি, তে আমরা ফেসবুকো খরচ করাম, আর নাইলে আমরা ফকির। কইও কটাই মিয়া কইয়া গেছইন, আমরা ফকির। এই মেয়েটা যদি একবার যায়, আপনে কইতা পারবা, গোয়ালা বাজার সাব বাড়িত আইয়া অউ ফুড়িয়ে গান গাইয়া গেছে, টেলিভিশনো দেখলাম। আমরার উপরে দিয়া আরো কে যাইতো, যাউক, আমি কেউরে ছোট করি দেখিয়ার না, কিন্তু আমার সিলেটিগু আগে থাকতো। বুঝছইন নি? ও, না, লাইক বাইক কিতা কয় রে, আমার বেড়া চালাই যায় তোমরা। এর লাগি আমি কইমু যে আজকে থাকিউ যা পারইন জুমুর, আরেকটা মেয়ে কে রে? ও সুস্মিতা, ইতা আমরার বইন নায়, ছোট বইন নায়। ইতারে 16 জনর মাঝে আমরা দুগু আনতাম না নি ভাই, কুন মাত মাতো? হ্যাঁ? দুগু আমরারে দেও, আটগু তারা নেও। ওই, দুগুরে আমরারে পাঁচর ভিতরে দিলাও। আমরা এক আর দুই চাই। এক দুই চাই, পাঁচর ভিতরেও দেও, আমরা দুগু থাকি এগুরে নেও গে খো, এগুরে নেও গে খো। ওই তে মাইর করমু রে বেটাইন না স্কুল। আইজ থাকি আমরা এসএমএস করমু তো। এরা আমি নু পারি না বে, আমি বড় মুখে মাতরাম। ঠিক আছে, দিও আমারে। এরে আমার একটা আছে অত বড়। ওই 27, আমি আরো বেড়া লাগাইয়া দিলাম। 27 তারিখ রাইত 9টার বাদ থাকি। হে মাইলে নরি মাত, 27 তারিখ নি? 27 তারিখ। 27 তারিখ রাইত। ওই গান দেখবায়, সবতার বাদ অইছে কি, আমরার বিশ্বাস, সিলেট আমরার আইবো। জয় আইবো, কারণ ইনো শাহজালাল সাবর মাটি, আর শাহজালালরে সালাম করিয়া বার অইয়া যাইবো, বুঝো না নি? অয়, অয়, সাদামরিরে তো অবশ্যই সালাম করিয়া যাইবা। শাহজালাল সালাম করিয়া যে সময় যাইবা, অবশ্যই জয় নিশ্চিত। আর আমি বুলে একটা গাইতাম নি?